నమస్కారం డాక్టర్ కిరణ్ నెహ్రూ గారు. నమస్తే నాన్న. చాలా మంది అండి అంటే 2023లో మా లైఫ్ స్టైల్ ఏ విధంగా ఉండబోతుంది అనేటువంటి విషయాన్ని తెలుసుకోవడానికి మనం నంబర్ సిరీస్ చేసాము. అందులో మాకు యాప్ట్గా ఉన్నాయని చెప్పేసి చాలామంది కామెంట్ బాక్స్లో పాజిటివ్ ఫీడ్బ్యాక్ పెట్టడం జరిగింది. అండ్ కొంతమంది అయితే డైరెక్ట్గా మీ త్రూ వద్దాము అనుకున్నటువంటి వాళ్ళకి నాకే అంటే మిమ్మల్ని సంప్రదించడానికి డైరెక్ట్ మెసేజెస్ నాకే పెట్టేవాళ్ళు, అపాయింట్మెంట్ తీసుకొని వెళ్ళండి అని చెప్పేసి చెప్పేవాడు. నేను మీకు అలా నంబర్ ఆఫ్ వచ్చి ఉంటాయి. చాలా నాన్నగారి దగ్గర నుంచి ఇప్పటి వరకు లక్షల్లో క్లయింట్స్ ఉన్నారు. వాళ్ళ నెంబర్ 1 పొజిషన్లో న్యూమరాలజీలో మీకంటూ ముద్ర వేసుకొని ముందుకు వెళ్తూ ఉన్నారు. రియలీ గ్రేట్ అండి. ఒక డాక్టర్ అయ్యి ఉండే న్యూమరాలజీ వైపు రావడం కూడా. అండ్ 2023లో మనం వీక్ డేస్ మాట్లాడుకున్నాము. అవి కూడా సోమవారం, మంగళవారం, బుధవారం అని చెప్పేసి. అందులో ముఖ్యంగా శుక్రవారం గురించి అడిగినటువంటి వాళ్ళు ఉన్నారు. లక్కీ కలర్స్, లక్కీ నెంబర్, లక్కీ స్టోన్. అండ్ దాంతోపాటు అకార్డింగ్ టు న్యూమరాలజీ అసలు ఏం చెప్తుంది, వాళ్ళ క్యారెక్టరిస్టిక్స్ కానివ్వండి, ప్రొఫెషన్ కానివ్వండి, ఏ విధంగా ఉంటుంది 2023లో? తప్పకుండా నాన్న. శుక్రవారం పుట్టిన వాళ్ళు చాలా చాలా అదృష్టవంతులు. సో చాలామందికి ఏమంటే 2023లో శుక్రవారం పుట్టిన వాళ్ళ లైఫ్ ఎలా ఉంటుంది, ప్రతి ఒక్కరికి వాళ్ళ లైఫ్ గురించి తెలుసుకోవాలని ఆశ. కొత్త సంవత్సరం మన లైఫ్ ఎలా ఉంటుందని చాలా క్యూరియాసిటీ ఉంటుంది. ఈ వారంలో 7 రోజులు ప్రతిరోజు ఒక్కొక్క మండే చుట్టూ సండే ప్రతిరోజు స్పెషల్లే. దీంట్లో ఫ్రైడే పుట్టిన వాళ్ళు చాలా చాలా అదృష్టవంతులు. సో శుక్రవారానికి అధిపతి శుక్రుడు, అష్ట ఐశ్వర్యం ఇచ్చేవాడు శుక్రుడు. ఇట్స్ ఏ నంబర్. ఫ్రైడే పుట్టిన వాళ్ళకి శుక్రుడు లక్, హెల్త్, వెల్త్, నేమ్, ఫేమ్, ప్రాస్పెరిటీ విత్ లాంగ్ లైఫ్ స్పాన్ ఇస్తాడనమాట. సో శుక్రుడు ఇవ్వడం ఎలా ఉంటుందంటే, ఆరోగ్యం కావాలంటే ఆరోగ్యం, డబ్బు కావాలంటే డబ్బు, పేరు కావాలి పేరు ఇస్తూనే ఉంటాడు. ఫ్రైడే పుట్టిన వాళ్ళు కాపాడుకుంటూ వస్తాడు. సో పర్టికులర్గా ఫ్రైడే రోజున అమ్మాయిలు పుడితే అది చాలా చాలా లక్కీ. సో ఆ అమ్మాయి పెరుగుతుంటే ఆ ఇంట్లో కూడా ఐశ్వర్యం పెరుగుతుంటుంది. పేరెంట్స్ దే కెన్ ఫీల్ ద గర్ల్స్ ప్రజెన్స్ ఇస్ సో లక్కీ ఫర్ దెమ్. ఈ ఫ్రైడే పుట్టిన అమ్మాయిలు ఆ ఇంటికి మ్యారేజ్ అయినాక అత్తింటికి కూడా వీళ్ళ వల్ల ఐశ్వర్యము, మనశ్శాంతి, డబ్బు అన్నీ వస్తాయి. పర్టికులర్గా అమ్మాయిలు మార్నింగ్ 3:34 నుంచి 7:30 లోపల పుట్టిన వాళ్ళకి డబుల్ టైం లక్కీ. ఫ్రైడే అంతా లక్కీనే. పర్టికులర్గా ఈ టైం మార్నింగ్ టైంలో పుట్టిన అమ్మాయిలు దే ఆర్ డబుల్ టైం లక్కీ. ఈ శుక్రవారం పుట్టిన అమ్మాయి కానీ అబ్బాయి కానీ ఎంత చిన్న ఇంట్లో పుట్టినా వాళ్ళ గ్రాఫ్ ఇలా రైజ్ అవుతూనే ఉంటుంది. వీళ్ళు పెరిగే కొందికి సో అమ్మాయి అయితే అమ్మ వాళ్ళ ఇల్లు, పెళ్ళి నాకు అత్త వాళ్ళ ఇల్లు, 2 ఇల్లు కూడా ఈ అమ్మాయి వల్ల చాలా ఐశ్వర్యం చూస్తారు వాళ్ళు. సో ఈ ఫ్రైడే పుట్టిన వాళ్ళకి లైఫ్ స్టైల్ ఎలా ఉంటుంది, వీళ్ళు ఎడ్యుకేషన్లో నంబర్ 1గా ఉంటారు. శుక్రుడి దీవెన వల్ల తెలివి ఎక్కువ ఉంటుంది, నిజాయితీ ఎక్కువ ఉంటుంది, పట్టుదల ఎక్కువ ఉంటుంది. సో వీళ్ళు మంచి మంచి ప్రొఫెషన్స్కి వెళ్తారు వీళ్ళు. సో వీళ్ళు ఏ పని చేసినా కూడా పర్ఫెక్ట్గా చేస్తారు. తప్పులు ఎతకడం చాలా కష్టం. వీళ్ళు వర్క్ చేశాక ఫ్రైడే పుట్టిన వాళ్ళు పర్ఫెక్ట్గా చేస్తారు. వీళ్ళు ఫ్రెండ్స్తో అన్నీ షేర్ చేసుకుంటారు. వీళ్ళకి ఫ్రెండ్స్ ఎక్కువ, వీళ్ళకి శత్రువులు చాలా తక్కువ ఉంటారు. దూరం ఉన్న వాళ్ళ శత్రువులు కూడా వీళ్ళ దగ్గరికి వచ్చాక వీళ్ళ మంచి మనసు తెలుసుకొని శత్రువులు కూడా మిత్రులుగా మారిపోతారు. ఫ్రైడే బార్న్ పీపుల్ ఒక మాట చెప్పాలంటే అమ్మాయి కానీ అబ్బాయి కానీ అజాత శత్రువులు వీళ్ళు. సో ఎవరితో శత్రుత్వం మెయింటైన్ చేయరు. డబ్బులు ఉంది, ఫ్రెండ్స్తో జాలీగా పార్టీలు వెళ్తారు, డబ్బులు సంపాదించుకుంటారు, ఖర్చు పెడతారు. సో దే లైక్ టు ట్రావెల్. వీళ్ళకి లవ్, రొమాన్స్, ఫ్రెండ్షిప్, తర్వాత ఫ్రెండ్స్ ఆపదలో ఉంటే ఆదుకునే నేచర్ చాలా ఎక్కువ ఉంటుంది. ఫ్రెండ్స్తో చాలా ఓపెన్గా ఉంటారు, అందరికీ అన్నీ షేర్ చేసుకుంటారు. అంటే దగ్గర ఫ్రెండ్, దూరం ఫ్రెండ్ అలా ఉండదు వీళ్ళకి, అందరూ ఫ్రెండ్సే. సో వీళ్ళు మాటలతో ఎవరినైనా మాయ చేయగలరు. వీళ్ళ మాటలకు పడిపోతారు ఎవరైనా సరే. సో శత్రువులు ఉండరు, అందరూ మిత్రులుగా ఉంటారు. వీళ్ళ బట్ట వేసుకుంటే వీళ్ళ కోసమే ఆ బట్టలు పుట్టినట్టు చాలా అందంగా ఉంటారు. అమ్మాయి కావచ్చు, అబ్బాయి కావచ్చు, దే విల్ లుక్ వెరీ వెరీ హ్యాండ్సమ్. శుక్రుడి దీవెనలు అంటే ఆ ఫ్రైడే కూడా స్పెషాలిటీ ఏమంటే దే విల్ బీ వెరీ వెరీ హ్యాండ్సమ్. సినిమా ఫీల్డ్లో ఎక్కువ మంది అబ్బాయిలు కానీ అమ్మాయిలు కానీ యాక్టర్స్ సినిమా ఫీల్డ్లో చాలా ఫీల్డ్స్లో ఈ ఫ్రైడే పుట్టిన వాళ్ళు చాలా గొప్పగా రాణిస్తారు. వీళ్ళు ఎన్నెన్నో అవార్డ్స్, రివార్డ్స్ సాధిస్తారు. ఎందుకంటే వీళ్ళకి పట్టుదల ఎక్కువ, అందం ఎక్కువ. వీళ్ళకి ఒక్కొక్క లొకేషన్కి వెళ్ళడం కూడా వీళ్ళు ఆనందంగా వెళ్ళి చేసుకుంటారు. చాలామందికి ట్రావెల్ ఇష్టం ఉండదు. ఈ ఫ్రైడే బార్న్ పీపుల్ దే లైక్ టు ట్రావెల్, దే లైక్ టు ఎంజాయ్.
ప్రతిరోజు వీళ్ళు పండగ, నేను ఎప్పుడు చెప్తుంటాను మీ పేరు బాగుంటే మీ లైఫ్ పండగలా ఉంటుందని. ఫ్రైడే బార్న్ పీపుల్, దే లైక్ టు ట్రావెల్, దే లైక్ టు ఎంజాయ్. వీళ్ళు ఎక్కువ భాగం 60 to 70% లవ్ లైఫ్ విల్ బి కన్వర్టెడ్ ఇంటూ మ్యారేజ్ లైఫ్. సో సక్సెస్ రేట్ ఎక్కువ ఉంటుంది. చాలామంది అండి అంటే లక్కీ కలర్స్ కానివ్వండి, లక్కీ నెంబర్స్ కానివ్వండి, లేదంటే ఫ్యామిలీ ఇష్యూస్ ఏదైనా అవుతాయేమో అనేటువంటి ఉద్దేశంతో, అంటే రాంగ్ నెంబర్స్ ఉన్నా, రాంగ్ లెటర్స్ ఉన్నా, రాంగ్ నేమ్స్లో కనుక ఇది జరిగిన, అండ్ కొంతమంది రాంగ్ టైంలో వివాహం చేసుకునేటువంటి వాళ్ళు ఉన్నా కూడా, అండ్ కొంతమంది సంతానం వాటికి సంబంధించి, కొంతమంది ఎడ్యుకేషన్ వాటికి సంబంధించి రాంగ్ నెంబర్ ఎఫెక్ట్ ఏ విధంగా ఉంటుందంటారు వీళ్ళకి శుక్రవారం ఉండేటువంటి వాళ్ళకి? ఎందుకంటే కొన్ని డిస్టర్బెన్సెస్ అయితే క్రియేట్ అవుతాయి ఫ్యామిలీ లైఫ్లోను, లవ్ లైఫ్లోను, అండ్ దాంతోపాటు యాంటీ కలర్స్ ఉంటాయి, యాంటీ నెంబర్స్ ఉంటాయి, యాంటీ స్టోన్స్ ఉంటాయి. వీటికి లక్కీ కలర్స్తో పాటు అవి కూడా ఏముంటాయి అసలు? సో శుక్రవారం పుట్టిన వాళ్ళకి ఫస్ట్ లక్కీ కలర్ చెప్తాను. బ్లూ కలర్ అండ్ గ్రీన్ కలర్ ఆర్ వెరీ వెరీ ఇంపార్టెంట్ కలర్స్. బ్లూ కలర్ వేసుకున్నప్పుడు సూర్యకిరణాలు మన మీద పడినప్పుడు, ఆర్ గ్రీన్ కలర్ వేసుకున్నప్పుడు శుక్రవారం పుట్టిన వాళ్ళకి దైవశక్తులు అంటే డివైన్ పవర్ ఫ్రమ్ ద నేచర్ వస్తుంది. సో వీళ్ళు ఏం చెప్పినా పక్కన వాళ్ళు ఫాలో అవుతారు. దే విల్ బికమ్ మోర్ లక్కీ బై వేరింగ్ బ్లూ అండ్ గ్రీన్. ఎక్కువ గ్రీన్ వేసుకోండి, ఇట్స్ వెరీ వెరీ లక్కీ ఫర్ ఫ్రైడే బార్న్ పీపుల్. సో అన్లక్కీ కలర్స్ పింక్ కలర్, పర్పుల్ కలర్, వైలెట్ కలర్ కంప్లీట్గా అవాయిడ్ చేయాలి. సో వీళ్ళకి లక్కీ రోజు ఫ్రైడే, లక్కీ నంబర్ 6. ఫ్రైడేలో కూడా 6 లెటర్స్ ఉన్నాయి. ఈ 6 నంబర్ ఈస్ వెరీ వెరీ లక్కీ. 6వ తేదీ కానీ, 15వ తేదీ కానీ, 24వ తేదీ కానీ పనులు చేస్తే మీకు తిరుగుండదు. సో ఆ డేట్స్లో మీరు అగ్రిమెంట్ చేసుకున్న, రిజిస్ట్రేషన్లు చేసుకున్న, ఏదైనా ఇంపార్టెంట్ వర్క్ ఉన్న, ప్రమోషన్స్ ఉన్న, ఆ రోజు మీరు ఏ పని తలపెట్టినా కూడా 6, 15, 24 శుక్రుడి దీవెన వల్ల చాలా చాలా విజయం సాధిస్తారు. సో ఇంపార్టెంట్ డేట్స్ మనం అవాయిడ్ చేయాల్సి, అంటే వర్క్ చేయకుండా ఇంపార్టెంట్ డేట్స్ అంటే నెగిటివ్ డేట్స్ ఏమంటే 1, 10, 19, 28లో మ్యారేజ్ కానీ, 3, 12, 21, 30లో మ్యారేజ్, ఇంపార్టెంట్ అగ్రిమెంట్స్, ఆర్గ్యుమెంట్స్, ఎవరితోనో వాదించాలి, ఏదైనా డిస్కషన్స్ ఉన్నప్పుడు ఆ డేట్లు అవాయిడ్ చేయండి. ఇవి 2 సిరీస్, 1 సిరీస్ అండ్ 3 సిరీస్ ఆర్ వెరీ వెరీ బ్యాడ్. ఈ సిరీస్ వాళ్ళు బిజినెస్లో పార్ట్నర్స్గా వద్దు, లైఫ్ పార్ట్నర్స్గా వద్దు. 1 సిరీస్ అండ్ 3 సిరీస్. ఎందుకంటే 6 శుక్రుడు, జూపిటర్ అష్ట ఐశ్వర్యం ఇచ్చేవాడు. ఈయనకి 2 శత్రువులు, 1 సూర్యుడు, 3 జూపిటర్, దేవతల గురువు. ఈ 2కి మనం కంప్లీట్గా అవాయిడ్ చేయాలి. సో వీళ్ళకి అన్లక్కీ ఆల్ఫాబెట్స్ లెటర్ ఏ, జే, వై కంప్లీట్గా అవాయిడ్ చేయాలి. సో నెక్స్ట్ సిరీస్ ఏది అన్లక్కీ అంటే ఎస్ సిరీస్ అవాయిడ్ చేయాలి, ఎల్ సిరీస్ అవాయిడ్ చేయాలి కంప్లీట్గా. సో ఈ చెప్పిన 5 ఆల్ఫాబెట్స్ కంప్లీట్లీ యాంటీ. ఎన్ లెటర్, హెచ్ లెటర్, వి లెటర్, కే లెటర్, ఎం లెటర్, డి లెటర్ అనుకూలంగా ఉంటాయి ఫర్ మ్యారేజ్, ఫర్ బిజినెస్ పార్ట్నర్షిప్స్. లక్కీ స్టోన్ ఇది చాలా చాలా ఇంపార్టెంట్ శుక్రవారం పుట్టిన వాళ్ళకి. సో ఎంత లక్కీగా ఉన్నా ఆ లక్ని మ్యాగ్నిఫై చేసుకోవాలి, ఇంకా మంచి పొజిషన్కి పోవాలంటే ఎమిరాల్డ్ పచ్చ మోర్ దెన్ 3 క్యారెట్స్ రైట్ హ్యాండ్ రింగ్ ఫింగర్కి ఇన్ గోల్డ్ ఆర్ సిల్వర్. 3 కన్నా ఎంత ఎక్కువ వేసుకుంటుంది మంచిది. సో మేము ఈ స్టోన్స్ పర్టికులర్గా తిరుపతి శ్రీకాళహస్తి మధ్యలో అంజమేడు విలేజ్ ఉంది, పానగల మహారాజు ల్యాండ్. ఆ ల్యాండ్లో ఈ స్టోన్స్ 108 డేస్ పూజలో పెట్టి, ఎందుకంటే 108 డేస్ స్టోన్స్ పూజలో ఉన్నవి మనం ఆ స్టోన్స్ ధరించడం వల్ల చాలా పవర్ వస్తుంది. మనం ఎంతోమంది రోజు కలుస్తుంటాం, షేక్ హ్యాండ్లు ఇస్తుంటాం. మనకి ఎవరు షేక్ హ్యాండ్ ఇచ్చినా వాళ్ళ నుంచి మనకు నెగిటివ్ రాకుండా ఈ స్టోన్స్ ఆపుతాయి, మన బాడీలో ఉన్న నెగిటివ్ తీసేస్తాయి. పర్టికులర్గా చేసుకోవడం వల్ల బిజినెస్లో విశేషంగా రాణిస్తారు. పైగా శుక్రవారం పుట్టిన వాళ్ళకి బిజినెస్లో చాలా ఇంట్రెస్ట్ ఉంటుంది. 70% ఫ్రైడే పుట్టిన వాళ్ళు బిజినెస్లో బ్రహ్మాండంగా సంపాదిస్తారు. ఆ షేర్ మార్కెట్ కావచ్చు, రియల్ ఎస్టేట్ కావచ్చు, సో కన్స్ట్రక్షన్ ఫీల్డ్ కావచ్చు, మెజారిటీ విల్ బి ఇంజనీర్స్ అండ్ కాంట్రాక్టర్స్. ఫ్రైడే పుట్టిన వాళ్ళు డబ్బు సంపాదించే విద్యలో దే ఆర్ ద బెస్ట్ పీపుల్. దే కెన్ ఎర్న్ మనీ. చాలామంది షేర్ బిజినెస్లో చాలా డబ్బులు పోగొట్టుకుంటుంటారు. 6 నంబర్ సిరీస్ వాళ్ళు ఫ్రైడే పుట్టిన వాళ్ళు పర్టికులర్గా దే కెన్ మింట్ మనీ. నాన్న వీళ్ళు పెట్టే రూపాయిని 10 చేసుకోవడం వాళ్ళకి తెలుసు. దే ఆర్ నంబర్ 1 ఇన్ బిజినెస్. ఈ బిజినెస్ అనేది చాలా రకాలుగా ఉంటాయి, కన్స్ట్రక్షన్, రియల్ ఎస్టేట్, షేర్ అన్నిట్లో కూడా వీళ్ళు బ్రహ్మాండంగా రాణిస్తారు. సో ఈ ఫ్రైడే పుట్టిన వాళ్ళకి అన్లక్కీ రోజులు తీసుకుంటే సండే రోజు ఇంపార్టెంట్ వర్క్స్ చేయొద్దండి, మంగళవారం అవాయిడ్ చేయండి,
మీకు మండే అండ్ ఫ్రైడే ఆర్ ద బెస్ట్ డేస్ ఫర్ వర్క్. ఎమిరాల్డ్ బెస్ట్ స్టోన్, బ్లూ కలర్, గ్రీన్ కలర్ లక్కీ కలర్స్. సో నేను చెప్పిన ఈ జాగ్రత్తలు తీసుకుంటే ఫ్రైడే పుట్టిన వాళ్ళకి లైఫ్ బాగుంటుంది. సో ఫ్రైడే పుట్టినా కూడా ఏం చేసినా కలిసి రావట్లేదంటే ఇక్కడ మెయిన్ నేమ్ వైబ్రేషన్స్, మీ డేట్ ఆఫ్ బర్త్ వైబ్రేషన్స్ మ్యాచ్ కావట్లేదు. సో ఎప్పుడైతే మనం ఫ్రైడే పుట్టిన ఆర్థిక ఇబ్బందులు పడుతున్నాం, గ్రోత్ లేదు, లేచి పడిపోతున్నాం, అప్పులు పాలవుతున్నాం అంటే పేరులో ఖచ్చితంగా రాంగ్ ఉంది. ఆ పేరు మార్చం, ఆ పేరులో ఒక లెటర్ మార్చి అదృష్టం వచ్చేలా చేయడమే నా ముఖ్య ఉద్దేశం. 2023లో మంచి మార్పుతో ఎంటర్ అవ్వండి. ఈ ఫ్రైడే పుట్టిన చాలా అదృష్టవంతులు. ఆ నెగిటివ్ని కట్ చేయడం ద్వారా 100% మీరు బాగుంటారు. సో ఈ నేమ్ కరెక్షన్స్కి ముందుకెళ్ళండి. 2023లో ఫ్రైడే పుట్టినోళ్ళు మీకు బ్రహ్మాండంగా ఉంటుంది. చాలామంది నేమ్ కరెక్షన్స్ కోసం అని చెప్పేసి అడుగుతూ ఉంటారని. ఆన్లైన్ సర్వీస్ మీరు ఇస్తూ ఉన్నారు. దాంతోపాటు ఎక్కువ మంది నాకే మెసేజ్లు పెట్టేస్తున్నారంటే మీకు ఇంకా ఎక్కువ పెట్టేసి ఉంటారు. విద్య, ఉద్యోగం, వ్యాపారం, ఆర్థికం లాంటి విషయంలో కానివ్వండి, చిన్నపిల్లల పేర్లు పెట్టే విషయంలో కానివ్వండి, 2023లో జాగ్రత్తలు తీసుకుని మరి ముందుకెళ్ళాలనుకున్నటువంటి వాళ్ళు ఉన్నారు. అటువంటి వాళ్ళు మిమ్మల్ని అప్రోచ్ అవ్వాలంటే ప్రాసెస్ ఏంటి? సో చాలామంది నాకు వాట్సాప్ పెడుతున్నారు, రోజు కొన్ని వేలు వస్తున్నాయి. సో ఈ పేరు అన్నీ కూడా నేను కరెక్షన్ చేసి ఇవ్వాలంటే ఇట్ విల్ టేక్ 3 to 5 years టైం. సో మీరు పేరు పెట్టినప్పుడు నేను క్లియర్గా వాయిస్ ఇస్తాను, పేరు బాగుందా లేదా. బాగున్న వాళ్ళ గురించి మనకు దే ఆర్ వెరీ లక్కీ, సో అవసరం లేదు, వాళ్ళ లైఫ్ చాలా బాగుంటుంది. బాగలేదన్న వాళ్ళు నేను ఒక నంబర్ పెడతాను, ఆఫీస్ నంబర్. ఆ నంబర్లో ప్రొసీజర్ ప్రకారం అపాయింట్మెంట్ చాలామంది పేర్లు పెడుతున్నారు, కరెక్షన్ చేసి ఇవ్వండి అని పెడుతున్నారు. సో ప్రొసీజర్ ప్రకారం అపాయింట్మెంట్ తీసుకున్న వాళ్ళకే 5 to 7 days టైం పడుతుంది. సో వచ్చిన పేర్లన్నీ కరెక్షన్ చేసి ఇవ్వాలంటే ఇట్ టేక్ 2 to 5 years ఒక రోజుకి. అట్లా 4 రోజులు తీసుకుంటే నా లైఫ్ టైం అయిపోతుంది. కాబట్టి ఎవరికైతే బ్యాడ్ నెంబర్ ఉందో, ఏ రాంగ్ నెంబర్ ఉంది, దానివల్ల మీ లైఫ్లో ఎలాంటి ఎఫెక్ట్లు వస్తే క్లియర్గా వాయిస్ ఇస్తాను. వీలైనప్పుడంతా కూడా బొమ్మలు పెడుతున్నా. అంటే 12 నెంబర్ అంటే ఎలా ఉంటుంది, 13 అంటే ఎలా ఉంటుంది, 16 అంటే ఎలా ఉంటుంది. రాంగ్ నెంబర్స్ 9 నెంబర్సే 100లో, బట్ 50 to 60% ఆర్ క్యారింగ్ నెగిటివ్ నెంబర్స్. బాగా నంబర్లు బాగున్న వాళ్ళకి దే ఆర్ లక్కీ. సో ఐఎమ్ నాట్ వరీడ్ అబౌట్ దెమ్. బాగలేని వాళ్ళు 2023లో చాలామంది నాకు పెడుతున్నారు, 20 మీద కరెక్షన్ తీసుకోవాలనుకుంటున్నాను అన్న బ్రదర్ అనేసి. ఐఎమ్ వెరీ హ్యాపీ, ఎందుకంటే నేను చెప్పింది అందరూ తీసుకుంటున్నారు, మీరు చెప్పింది కరెక్ట్ అంటున్నారు. సో నేను 2 వాట్సాప్ నంబర్లు ఇస్తాను. ఈ వాట్సాప్ నంబర్స్కి మీ పేరులో బలం ఎంత తెలుసుకోవాలనుకుంటే మీ పూర్తి పేరు, పిలిచే పేరు, డేట్ ఆఫ్ బర్త్ నాకు క్లియర్గా పంపిస్తే 24 hours లోపల మీకు రిప్లై ఇస్తాను. మీ సమస్యలు నాకు పంపకండి, మీకు కరెక్షన్ అవసరమా లేదా, ఏ రాంగ్ నెంబర్ క్లియర్గా చెప్తాను. సో నంబర్స్ రాసుకోండి. నా పర్సనల్ వాట్సాప్ నంబర్ 9121685513 9121685513 మై పర్సనల్ వాట్సాప్ నంబర్. సెకండ్ వాట్సాప్ నంబర్ 9966000317 9966000317. స్క్రీన్లో మీరు ఏ నెంబర్కి వాట్సాప్ పెట్టినా 24 hours రిప్లై ఇస్తాను. ముఖ్యంగా మీ సమస్యలు పెట్టకండి. నేను చెప్పింది ఎంత కరెక్టో మీరు యూ కెన్ థింక్. న్యూమరాలజీ ఈజ్ ఎ ప్యూర్ సైన్స్. మాకు 35 లక్షల పైన క్లయింట్స్ ఉన్నారు. నా దగ్గర అపాయింట్మెంట్ తీసుకోగలిగితే ద బెస్ట్ ఇస్తాను. గాడ్ బ్లెస్ యూ ఆల్ అండి. థ్యాంక్ యూ సార్, థ్యాంక్ యూ సో మచ్ డాక్టర్ కిరణ్ నెహ్రూ గారు. చూసారు కదండి వీడియో. ఈ వీడియోపై మీ అభిప్రాయాన్ని కామెంట్ బాక్స్లో పోస్ట్ చేయండి. ముఖ్యంగా మీరు కనుక డాక్టర్ కిరణ్ నెహ్రూ గారిది అకార్డింగ్ టు న్యూమరాలజీ విద్య, ఉద్యోగం, వ్యాపారం, ఆర్థికం లాంటి విషయాల్లో కనుక న్యూమరాలజీ ప్రకారం వెళ్ళాలి అనుకునేటువంటి వాళ్ళు, ముఖ్యంగా చిన్నపిల్లల పేర్లు పెట్టే విషయంలో జాగ్రత్తలు తీసుకుని ముందుకెళ్ళాలి అనుకునేటువంటి వాళ్ళు, అండ్ దానితో పాటు 2023లో మా లైఫ్ స్టైల్ ఏ విధంగా ఉండబోతుంది, నేమ్ కరెక్షన్ త్రూ కూడా వెళ్తే ఎలా ఉండబోతుంది అనుకుని తెలుసుకోవాలనుకునేటువంటి వాళ్ళు త్రూ వాట్సాప్ మీరు కన్సల్టేషన్ తీసుకోవచ్చు. అండ్ దేనికైనా అపాయింట్మెంట్ ప్రాసెస్ ఉంటుంది. ఆ అపాయింట్మెంట్ ప్రాసెస్ త్రూ వాట్సాప్ మీరు కన్సల్టేషన్ తీసుకుని వెళ్ళొచ్చు. అండ్ ఈ వీడియో లైక్ చేయండి, షేర్ మాత్రం తప్పకుండా చేయండి. ఇలాంటి మరిన్ని వీడియోస్ కోసం మా ఛానల్ ఫాలో అవ్వండి. థ్యాంక్ యూ.